ބުނަންތަ؟ އަދިވެސް ލަހެއް ނުވޭ. މަށަށް ފެންނަނީ ކައިވެނި ރުޖޫއަކޮށް. ސައީދު ބުންޏަސް އަހަންނަށް ނިއުމާ އިނދެގެނެއް ނޫޅެވޭނެ. އަހަރެން ލޯބިނުވާ މީހެއްގެ ފަސްބައިގަ އިނދެގެން ދެން މަ ވީ އޮންނަންތަ؟ ނިއުމާއަށްޓަކައި ކިޔާފަ އަހަރެން ވީ، ބަނޑުގެ ދަރިފުޅަށްޓަކައި ކިޔާފަ އަހަރެން ވީ އޭނަ އިނދެގެން އުޅެން. ވަރަށް ބޮޑު ބޮލުގަ ރިއްސާތީ މިއުޅެނީ އަމްމާ. އަދި ބޭސްކޮޅެއް. އާދެ، ކޮޓަރީގަ އޮށޯވެލާ. އަމްމަ ދާނަން ބޭސް ހިފަން. ނިއުމާގެ ދަރިފުޅު މިހާރު ވަނީ އޭނަގެ ބަނޑުގަ މަރުވެ، އޭނަގެ ބަނޑުގަ މަރުވެ. ނޫން، ނޫން ޑޮކްޓަރ، ތިހެން ނުބުނޭ. އަހަރެންގެ ދަރިފުޅު މަރެއް ނުވާނެ. ދޮންތަ ޑޮކްޓަރ ކައިރި ބުނޭ އަހަރެންގެ ދަރިފުޅު މަރެއް ނުވާނެ. އަހަރެންގެ ދަރިފުޅު މަރެއް ނޫން. އަހަރެންގެ ދަރިފުޅު މަރެއް ނުވޭ. ދޮންތަ، ދޮންތަ ޑޮކްޓަރ ކައިރި ބުނޭ އަހަރެންގެ ދަރިފުޅު މަރެއް ނުވޭ. ހަސަން. އަހަންނަށް ހާދަ ހީވޭ. ކޯއްޗެއް؟ ފައުޒިޔާ އަބަދުވެސް ކޮންމެ ކަމެއް ވެސް ނަގާނީ އެކަމެއް އޮންނަ އެންމެ ގޯސް ގޮތަށް. ބުނެބަލަ. ބުނީމެއްނު މަންމައަށް ކޮންމެސް ކަމެއް ކޮށްދެވޭނެ. އުޒީ އެދިން މަންމަ ބުނޭ އަހަންނަށް ފޯނު ކުރި ވާހަކަ. އޭރުން ހުރިހާ ކަމެއް އެނގިދާނެ. މަންމަ ބުންޏަސް ލޯބިނުވަންޏާ އިނދެގެނެއް ނޫޅެވޭނެ. ތިކަން އެނގުނީ މިއަދުތަ؟ ކުރިން ވީ ލޯބި ކޮބާ؟ އަހަރެން ގަބޫލެއް ނޫން ދެ އަނބަށް މީހަކާ އިންނާކަށް. މިހާރު ނިއުމާ ކައިރި ބުނެފިންތަ؟ އޭނަ ކައިރި އަހަރެން މިހާރު އަހާކަށް ނުޖެހޭނެ. އޭނައަކީ އަހަރެންގެ މީހެއް ނޫން. ނިއުމާ އެކަނި ނޫންކަން މިގޭގަ ކަންތައްތައް ކުރެވޭނީ. ނިއުމާ އެކަނި ނޫންކަން މޫސަ ދެކެ ލޯބިވެވޭނީ. ނިއުމާ ހީވަނީ ފަންޑިތައެއް ހަދާފަ ހުރިހެން. މަށަށް ހީވަނީ މިގޭ ވައިފެން ވެސް ބަދަލުކުރަން ކަންނޭނގެ ޖެހެނީ. ނާޒިމާ އެކަން ގަބޫލު ކުރަނީ. އަހަރެން އުޅޭ ގޮތަށް ފާޑުކިޔަން ތީ ކާކު؟ ހީކުރަނީ ދެވަނަ ފަހަރު އަހަރެން ކުރާ ކަންތަކާ ނުބެހޭނެ ކަމަށް. ސާބަސް، ސާބަސް ހަމަ. އަހަރެން ހިތުން އަހަރެން ނުލާހިކު އުފަލުގަ މިއުޅެނީ ދޮންތާ. މިގޮތަށް ދުނިޔޭގެ ދިމާވި ފުރަތަމަ މީހާ ނޫންކަންނޭނގެ އަހަރެންމެ. ދޮންތާ، އަހަންނަށް މިކަމުގެ ހިތްވަރުދީ. އަހަރެން ބޭނުންވަނީ މިކަމުން ސަލާމަތްވާން. ދެން ނާޒި ހާދަ ރީތިވެލަނީ. ތާނގަ ދާންތަ ތިއުޅެނީ؟ މޫސަ ނުދާނަންތަ؟ ކޮންތާކަށް؟ އަހަރެން ބުނީމެއްނު މިރޭ ޝާހްރުކްމެން ވެޑިން އޮތް ވާހަކަ. ހަނދާން ނެތުނީ ދޯ؟ ހަނދާނެއް ނެތް އިނގޭ. އެކަމަކު ވަރަށް ބޮޑަށް މިހިރީ ވަރުބަލިވެފަ. އޮފީހުގަ ވަރަށް ބޮޑަށް ކޮޅުން. ނާޒި އެކަނި ދާންވީ. ނުދާން. ކީއްތަ ވާނީ އެކަނި ދިޔައީ؟ މިރޭ އެކަނި. އަހަރެން އެކަމަ ދޮންތަ އެކަނިތަ ދާންވީ؟ މީހަކާ އިނދެގެން މިއުޅެނީ ކަމަކު ވެއްނު. ދެން ދާނެ ކޯއްޗެއް؟ އިސްތިރި ކޮށްފަތޯ އޮތީ؟ ތާ އަލަމާރިން ހުންނާނެ ކުރިން ދުވަހު އިސްތިރި ކޮށްފަ ހުރި އެއްޗިހިތަކެއް. އެތަނުން ކޮންމެސް އެއްޗެއް ނަގާބަ. މިތާ ނެތެއްނު އެއްވެސް އެއްޗެއް ރަނގަޅު. ދެ ޓީޝާޓް މި އިސްތިރި ކޮށް. ރަނގަޅުވާނެ ދެން އެހާ ކަންތައް ބޮޑު ކުރާ އެއްޗެއް ނޫނޭ. އަވަސް. އަންނާނެ ފެންވަރާލަން އިނގޭ. މޫސާ. މަންމަ އިންޑިއާ ދާންވެގެން އަނެއްކާސް ޑޮލަރުކޮޅެއް ދޭށޭ ބުނީމަ. އިހަކަށް ދުނު އޭރު އިންޑިއާ ގޮސް. ދެން އަނެއްކާ ކީއްކުރަން؟ ދެން މަށަކަށް ނޭނގެ ބުނީމަ ދެން. އެވަރަށް ކިހިނެއް ލާރި ހޯދާނެ؟ ކޮންތާކުން ލާރި ހޯދާނެ އެވަރަށް؟ ކިހާވަރެއްތަ ދޭން ޖެހެނީ؟ 200 ރަނގަޅު. ދެން ލިބޭތޯ ބަލާނީ ދޯ. މާދަމާ ނޫން ދުވަހު. ލިބޭތޯ ބަލާނީ. އަވަސް ކުރޭ އިނގޭ. ކެމެރާ ދާނީ. ދޮންތަ، ދާން މިދަނީ. އަނެއްކާ މިއަދު ވެސް. ކިހިނެއް ވީ؟ ދާނެ ކަމެއް ނެތް ދެން މިއަދަކު. ރޭ ވެސް ބަނޑުގަ ރިއްސާތީ ނިދީކީ ނޫން. ދެން މިއަދު އަރާމު ކޮށްލަބަ. ކީއްތަ ކުރާނީ ދޮންތަ؟ މަސައްކަތް ވެސް ކުރަން ޖެހޭނެ. މިހާ ވަރަށް ލާރި ވެސް ހޯދަން ޖެހޭނެ. އެހެންނޫނަސް އަހަރެން ބޭނުމެއް ނުވޭ މިހާރު ގޭގަ ހުންނާކަށް. އަހަރެން ބޭނުންވަނީ އަހަރެންގެ ހިތުން އެ ހަނދާންތައް ފޮހެލަން. އެ ހަނދާންތަކާ ދުރަށް ދާން އަހަރެން ބޭނުންވަނީ. ކޮންމެ ގޮތެއް ވިޔަސް ދޮންތައަށް އެނގޭ ކޮއްކޮއަށް ތި ހަނދާންތަކާ ދުރަކަށް ނުދެވޭނެކަން. ކީއްވެ ނުދެވެންވީ؟ ކޮއްކޮ ބަނޑުގަ ތިވާ ދަރިފުޅު. އެހެންނޫނަސް ދޮންތައަށް އެނގޭ ކޮއްކޮ މޫސަ ދެކެ ލޯބިވާ ވަރުވެސް. ނޫން ދޮންތަ، ތިހެން ނުބުނޭ. އަހަރެން މިހާރު ތި ނަން އަޑުއަހާކަށް ވެސް ބޭނުމެއް ނުވޭ. އިރާދަކުރެއްވިޔާ އަހަރެންގެ މި ދަރިފުޅަށް އޭނަގެ ހިޔަނިވެސް އެޅިޔަކަ ނުދޭނަން. ކޮއްކޮއަށް އެކަން ބެލިދާނެތަ؟ ކީއްވެ ނުބެލެންވީ؟ 9 މަސް ވަންދެން ގެންގުޅެފަ ދެން ކީއްވެ ނުގެންގުޅެވެންވީ؟ އެހެންނޫނަސް ދޮންތައާ ދޮންތަބެވެސް ތިތިބީނު. އަހަންނަށް މިކަމުގަ ހިތްވަރުދީ. ދޮންތަމެން މިތިބީ ކޮއްކޮއާއެކު. ނާޒި. ނާޒި. އޭ. ނާޒި. އޭ، ތެދުވެބަ. ގަޑި ޖެހެނީ. ނާޒި، ތެދުވެބަ. ނާޒި. އޭ، ތެދުވެބަ، ގަޑި ޖެހެނީ. ފަޓުލޫނަކާ އެއްޗެހި އިސްތިރިކޮށް. ނާޒި؟ ނާޒި؟ އޭ، ނާޒި؟ ތެދުވެބަ. ކީއްކުރަންތަ؟ ގަޑި ޖެހެނީއޭ މޫސަ. ގަމީހަކާ އެއްޗެހި އިސްތިރިކޮށްލަން ވާނެ. އާ، ތެދު. މޫސަ ވަރަށް ބޮލުގަ ރިއްސާތީ. ވަރަށް ބޮޑަށް ރިއްސަނީ. ވަރަށް ބޮޑަށް ރިއްސަނީ. ވަރަށް ބޮޑަށް ރިއްސަނީ. ނާޒި. ނާޒި. ނާޒި، ސައިތައްޓެއް ހަދާން ތެދުވެލަދީ. ނާޒި. ސައިތައްޓެއް ހެދޭވަރު ނުވަނީ. ދާން ވީތަ ހަސަން؟ ހާދަ ބޮޑަކަށް ބޮލުގަ ރިއްސަނީ. މޫސަ މަންމަ ކާރި ބުނެބަ. މަންމަ ކާރި ކޮންމެ ދުވަހަކު ނުވާނެއްނު ނާޒި ބުނާކަށެއް ދޯ. އެހެންވެ މިއަދުވެސް ހޮޓަލުން ސައި ބޯލާނީ ދޯ. ދެން ނާޒި އެއްޗެއް ކައިގެންތަ ތިއޮތީ؟ ދެން ކޮންވަރަކުން ސައި ބޯނީ؟ ފަހުން ހޭލާފަ. ނާޒި. އޭ ނާޒި. މިކޮން ރުޅިއެއް ނުފިލޭ. ތި ތަންކޮޅެއް ރަނގަޅު ކޮށްލަބަ މޫސާ. ރަނގަޅު ވާނެ ދޯ މިހާރު. ކެވެން އެބައޮތް ދޯ؟ ކިހިނެއްވީ؟ ގޮސް މޫސަ ކައިރި ބުނެބޭ މަ ބުންޏޭ އައިސްބަލާށޭ. ބައްޕާ ކިހިނެއް؟ އިށީނދެބަ. މޫސަގެ ސޯޓެއް ދޯ އޭނަ ލައިގެން އުޅެނީވެސް. ބައްޕަ ހަމަ އަޖައިބުވެއްޖެ. ދަރިފުޅާ މީގެ ކުރީގަ ދުވަހަކުވެސް ދަރިފުޅުމެން ދިރިއުޅުމުގެ ދޭތެރެއަށް ވަދެ ފާޑުކިޔާފައެއް ނޯންނާނެ. އެކަމު މިއަދު ބައްޕައަށް މަޖުބޫރުވެއްޖެ އެކަން އެގޮތަށް ކުރަން. އަހަރެން ލަދުގަނޭ. އިޙްތިރާމްވެސް ކުރަންޖެހޭނެހެން މަށަށް ހީވަނީ. އޭނަ ބައްޕަމެންނަށް އިޙްތިރާމް ނުކުރޭ ތިބުނީ ކީއްވެ؟ އެއީ އޭނަ މިގޭތެރޭ އުޅޭ ގޮތުން. އަހަރުމެންނަކަށް ބަލާލަނީކީ ނޫން، ބޭރުން އަންނަ މީހަކަށް ބަލާލަނީކީ ނޫން. އަހަރެން ހީވާނެ ވާވަރުގެ ކުރު އެއްޗިހި ލައިގެން މިގޭތެރޭގަ އުޅެނީ. ލަދުގަންނަން ޖެހޭނެހެން އަހަންނަށް ހީވަނީ. އޭނަ ކުރު އެއްޗިހި ލުން އެއީ އޭނަގެ އަމިއްލަ ކަމެއް ބައްޕާ. އޭނަ ލާ އެއްޗެއް އަހަރެން ހިތްހަމަޖެހޭ. އަހަރެން އެކަކު އަނެކަކު ނުލާކޮށް ލޯބިވޭ. އެ ނިމުނީނު ބައްޕާ. ލޯތްބެއް؟ ލޯތްބަކީ އަދި އެއީކީ ނޫން. ލޯބިވިޔަސް އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ، ގަދަރު ކުރަން ޖެހޭނެ. މައިންބަފައިންނަށް ވެސް ކަމޭ ހިތަން ޖެހޭނެ، ގަދަރު ކުރަން ޖެހޭނެ. އެއާ ނުލާ ޒަވާޖީ ހަޔާތެއް ފުރިހަމަ ގޮތުގަ ވޭތި ނުކުރެވޭނެ، ހަނދާން ކުރާތި. އިޙްތިރާމާ ލޯތްބާ ނެތިއްޖިއްޔާ ދެން ކޯޗެއް އޮންނާނެ އެ މީހެއްގެ؟ އެބަޔަކަށް ނޫޅެވޭނެ ތަނެއްގެ. ހަނދާން ކުރާތި ރަނގަޅަށް. ބައްޕަ ބުނީ ތެދެއް. އަނބެއް ވިއްޔާ ފިރިމީހާއަށާ ފިރިމީހާގެ މައިންބަފައިންނަށް ވެސް އިޙްތިރާމް ކުރަން ޖެހޭ. ފެޝަނެކޭ ކިޔާފަ އެހާ ކުރުކުރު އެއްޗިހި ލައިގެން އަދި އުޅުނަސް އެ މަންމައަކަށް ހެންނުވޭ މާ ރީތި ގޮތެއް ހެންނެއް. ނިއުމާ ވެސް އެހެނެއް ނޫޅެއެއްނު. މަންމަމެންގެ ހުރިހާ މީހަކީ މިއީ. ތިބުނަނީ ނާޒިމާ ގައިގަ އެކަހަލަ އެއްވެސް ރަނގަޅު ސިފައެއް ނެތީއޭތަ؟ އާ، ނެތް. އޭނަ ލޯތްބެއް ނުވޭ. އޭނަ ލޯބިވަނީ ބައްޕަގެ ފަރާތުން ދަރިފުޅަށް ލިބެން އޮތް ފައިސާއާ މުދަލަށް. އެހެން އެއްވެސް އެއްޗެއް ދެކެ އޭނަ ލޯތްބެއް ނުވޭ. ހުރިހާ ވެސް އެއްޗަކީ އެއީ. މަންމަމެންގެ ތި ހުރިހާ ވާހަކައެއް އަހަންނަށް އެނގެނީ ބައްޕަމެން އަހަރެން ދެކެ ލޯބި ނުވާކަން. އަހަރެން ކުރީ އަހަރެން ދެކެ ބައްޕަމެން ލޯބިވާކަމަށް. އަދި އަހަރެން މިގެއަށް އިނދެގެން ގެންނަ މީހާ ދެކެވެސް ބައްޕަމެން އަހަރެން ދެކެ ވީ ލޯބިވާނެ ކަމަށް. އަހަރެން މިތާ އުޅޭކަށް ބޭނުމެއް ނޫން. ބައްޕައާ ބައްޕަމެންގެ މުދަލަށް މަރުހަބާ. ސައީދު އަހަރެން ދެކެ ރުޅިއައިސްތަ؟ އަހަރެން ސައީދު ކައިރީ ވަރަށް ބޮޑު ވާހަކައެއް ދައްކާލަން ބޭނުން. ބުނަންތަ؟ ނިއުމާ ބެހޭ އެއްވެސް ވާހަކައެއް މަ ކައިރި ނާހާތި. މަށަކަށް އޭނާ ބެހޭ އެއްވެސް އެއްޗެއް ނޭނގެ. ނިއުމާ ބެހޭ އެއްވެސް ވާހަކައެއް އަހަރެން ނުދައްކަން. އެކަމަކު އަހަރެން ވަރަށް ބޮޑަށް ބޯގޮވައިގެން ސައީދުގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ބޭނުންވެގެން. މޫސަ ދެން ކޮން ކަމަކާ ބޯގޮވާނީ؟ އެއްޔަސް މަންމައާ ބައްޕަ ނާޒިމާ ދެކެ ހިތްހަމަނުޖެހިގެން އެ ވާހަކަ ދައްކައިފި. ދެން ކިހިނެއް ވީ؟ އަހަރެން ހީކުރީ ނާޒިމާ އިނދެގެން ގެއަށް ގެންދިޔާމަ މަންމައާ ބައްޕަ ނާޒިމާ ދޭތެރޭ ހިތްހަމަޖެހޭނެ ކަމަށް. އެކަމަކު އެހެނެއް ވެސް ނުވި. އަހަރެން ކިހިނެއް ހަދާނީ؟ މޫސަ ނިއުމާ އިނދެ އުޅުނުއިރު ތި ހުރިހާ މައްސަލަތަކެއް ނުޖެހޭނު. މުދާގަ ހަމަޖެހި ނުލާ އުފަލުގައި އުޅުނީ. މޫސަ ކަންތައްތައް ކުރާ ގޮތުން މިހާރު އަހަންނަށް ނުކެރޭ ނިއުމާ ކުރިމަތިލާން ވެސް. ތީވެސް. ވެސް ރަނގަޅު ވާހަކައެއް. އެކަމަކު އަހަރެން ބޭނުން ކޮންމެ ހާލަތެއްގަ ނަމަވެސް ނާޒިމާއެކީ އުޅެވޭތޯ ބަލަން. އަހަރެން ހިތަށް މިއަރަނީ ނާޒިމާއެކީ އެހެން ގެއަކަށް ބަދަލުވީމަ މި ހުރިހާ ކަމެއް ހައްލުވެދާނެ. މިހާރު އަންހެނުން ގާތު ތި ވާހަކަ ބުނެފިންތަ؟ ނޫން، އަދި ނާޒިމާ ކައިރިއަކަށް އެއްވެސް ވާހަކައެއް ނުދައްކަން. އެކަމަކު ދެން އެ ވާހަކަ ދައްކަންވީ. އަޅެ އަހާލަބެ. އަހަންނަކަށް ހިއެއްނުވޭ އޭނަ ތިކަމަށް ގަބޫލުވާނެހެނެއް. އޭނަގެ ސިކުނޑީގަ މުދަލާ ފައިސާ ނޫން އެއްޗެއް ނޭނބުރޭވިއްޔަ. އަހަންނަށް އިނގޭ އަހަރެން މިކަހަލަ ވާހަކަ ދެއްކީމަ މޫސަ ހިތްހަމަ ނުޖެހޭނެ ކަމަށްވެސް. އެކަމަކުވެސް އަހަންނަށް ދެއްކޭނެ މިކަހަލަ ވާހަކަ. އަހަރެން މޫސައާ ވާހަކަ ނުދައްކާ ތަންކޮޅެއް ދުރުގަ މި ދުވަސްކޮޅު މިއުޅެނީވެސް މިކަހަލަ ވާހަކަ ދެއްކީމަ މޫސަ ހިތްހަމަ ނުޖެހިދާނެތީވެ. އަހަރެން ބޭނުން ނޫން އަހަރެން ދެމީހުން މި ގޮތަށް ދެކެވޭ ވާހަކައަކުން އަހަރެން ދެމީހުންގެ އެކުވެރިކަމަށް ވެސް ކިހާ ބުރަދަން އަރާކަށް. ދެން އެހެން ނޫނަސް މޫސަ ފެންނަ ރަނގަޅު ގޮތަށް ކަންތައްތައް ކުރީމަ ހުންނާނެ ރަނގަޅު. އަޅެ ބަލަ މި އެއްޗެއް ގޮސް ހަވާލުކޮށްލާ. ހާދަ ރީތިވެލާނެ. އަސްލު ނެތްތަ ކާއެއްޗެއް؟ ވަރަށް ބޮޑަށް ބަނޑުހައިވެއްޖެ. އަޅެ މޫސާ، މިއަދު މަންމަ ވަރަށް ބޮޑަށް ބަލިވެގެން އަހަރެން ދިޔައީ ގެއަށޭ. މަންމަ ކިހިނެއް؟ ބަނޑުގަ ރިއްސާތީޔޯ. މިއަދު ހަތަރު ދަން އުޅުނީ ގޭގަ. އެހެންވެ ބަދިގެ ވަންނާނެ ވަގުތެއް ވެސް ނުވޭ. އެހެންވެ މޫސަ އަންނަ ވަރަށް މި ތައްޔާރުވަނީވެސް. ކޮންތާކަށް ދާން؟ އެކަން. ރެސްޓޯރެންޓަށް ދޯ؟ އައިސް. ނާޒިމް ހީވޭތަ އަހަރެން ދުވާލު ތިން އިރު ރެސްޓޯރެންޓު ކާން ވެއްޖެ އުޅެވޭނެ؟ ކީއްވެ ނޫޅެވޭނީ؟ މިހާރުވެސް މި އުޅެވެނީތަ ތަންތަން ކުއްޔަށް ހިފައިގެން އުޅޭއިރު މިގޮތަށް ރެސްޓޯރެންޓު ކައިގެން؟ އުޅެވެނީކީ ނޫނެއްނު ދޯ؟ ނާޒިމް އެއްފަހަރުވެސް ވިސްނާލިންތަ؟ އަޅެ ބުނެބަ، ވިސްނާލިންތަ މިކަމާ ދޭތެރޭ؟ ކޮން ކަމެއް؟ ތިވަރު ކަމެއް ނޫނޭ. ހަމަ ގޮސް ކާލާމަ ނިމުނީ. ކާލައިގެން އައިމަކަށް ނުނިމޭނެ ނާޒިމް. ބަދިގެ ވަންނަން ނުކެރޭނީތަ؟ ނުވަދެވޭނެ ބަދިގެ. ކީއްވެ ނުވަދެވެންވީ ނާޒިމް؟ ދެން ވަގުތެއް ވެސް ނުވޭނުންތަ؟ މީހުން ވަގުތު ނުވެގެން ނުކައްކާ އުޅޭތަ؟ އެހެންވީރު ނާޒިމް އަހަރެމެން ގެއަކު ނެތެއް ނޫޅެވޭކަށެއް ދޯ؟ ނާޒިމް މަންމަމެން ގެއަށް ދާން ހަދަންވީ. ކޮންތާކު އުޅެން؟ ނާޒިމް ކޮޓަރި. އެތާ ހުންނަ މަންމަ ކުއްޔަށް ދީފަ. ކުއްޔަށް ދީފަ ހުންނައިރުވެސް އަހަރެމެން އަދި ދޭން ޖެހޭތަ؟ ބޮޑުވީ ދޯ؟ ބޮޑުވީކީ ނޫން ނާޒިމް. އަމިއްލަ ނާޒިމް ވިސްނާލާ. ދެން ތި ހުރިހާ ވާހަކައެއް ނުދައްކާ ހިނގާބަލަ ދާން. ވަރަށް ބަނޑުހައިވެއްޖެ އަހަރެންވެސް. މިރޭ އެކަންޏޭ. ހިނގާބަލަ. އެކަންޏޭ. ދޮންތާ؟ ރަނގަޅު. ނިއުމާ އެބައުޅޭތަ؟ އެބައުޅޭ ދެންމެ ފިހާރަ ނިންމާފައި. ދޭބަލަ މައްޗަށް. ހާލު ކިހިނެއްތަ ނިއުމާ؟ އެކަހަލަ ގޮތަކަށް ސައީދަށް ވެސް އެނގޭނު މިހާރު އޭނަގެ ހާލު ހުންނާނެ ގޮތް. އަބަދު އޮންނާނީ ރުއިމެއްނު. ނިއުމާ. އާ، ސައީދު. އިށީނދެ. ހާލު ކިހިނެއްތަ؟ ރަނގަޅޭ. ނުގުޅާތަ؟ ކާކު؟ މޫސައެއްނު. އަހަންނަށް ވަރިހަމަ އޭނަ ނުގުޅިޔަސް. ގުޅާފަ އަހަރެންގެ ހާލު ބަލާ ނަމަ، ބަލައިފިއެއްނު މިހާރު. އަހަންނަށް ރަނގަޅީ ވެސް އޭނަ ނުގުޅިއްޔާ. ދެން އަހަރެން ބޭނުމެއް ނުވޭ އޭނަ ދެކޭކަށް ވެސް. އެނގޭތަ؟ މިހާރު އުޅެނީ ކުއްޔަށް ގެއެއް ހިފައިގެން. އެނގޭ. ސައީދު ބުނީމެއްނު މުސާރަ ވެސް ބޮޑުވެއްޖޭ. މިހާރު މޫސަ އުޅެނީ ވަރަށް ހާލުގަ. އަދިވެސް ބުނޭ ތަނަކު މީހަކު ފެންނަ އިރަށް އިންނާށޭ. އަހަރެން ކައިރި ކުރީ ދުވަހު ވަރަށް ގިނަ ވާހަކަތައް ދެއްކި. ނިއުމާ ރަނގަޅު ވާހަކަތައް ވަރަށް ދެއްކި. ވާހަކަ ނުދައްކަފާނަން. އަހަރެން މިހިރީ މޫސައަކީ އަހަރެންގެ ހަޔާތަށް އައި ދެ ދުވަހެއްގެ މެހެމާނެއްކަމަށް ހަދައިގެން. އަހަރެން ދެން ބޭނުމެއް ނުވޭ ތި ވާހަކަ ދައްކާ އަލުން ތިކަން ތަކުރާރު ކުރާކަށް. ނިއުމާ، އަހަންނަށް މާފުކުރޭ. އޭނާ އެއުޅެމުންދާ ގޮތެއް އަހަންނަށް މިހާރު ބަލާލާކަށްވެސް ނުކެރޭ. މުޅިން އޭނަ ބަދަލުވެއްޖެ މިހާރު. ކުރީގަ ހުރި މަޖާ ގޮތްގަނޑާ އެއްޗެހި މުޅިން ކެނޑިއްޖެ. ނަސީބެއްތާ. އެވަރަށްވެސް އޭނައަށް ވިސްނުނީތީ ﷲ އަށް ޝުކުރުވެރިވަން. ތިބުނީ އޭނަ އައިއްސިއްޔާ އިންނާނަމޭތަ؟ ނޫނޭ. އޭނައަށް ވިސްނުން ވެސް އެއީ ވަރަށް ބޮޑު ވަރެއްނު. އެކަހަލަ ވިޔާނުދާ މީހުންނަށް މި ދުނިޔެމަތީގަ އެއްވެސް އުފަލެއް އަރާމެއް ނޯވޭ. އިރާދަކުރެއްވިއްޔާ އަހަރެންގެ މި ދަރިފުޅަށް އޭނަގެ ވައިރޯޅި ވެސް އެޅުނަކަ ނުދޭނަން. އަހަރެން އޭނައަށް ވީ ގުރުބާނީއާ އޭނަ ކުރި މަސައްކަތް އޭނަ ހަނދާނެއް ނެތް. އޭގެ ބަދަލުގަ އޭނަ އަހަންނަށް ދިނީ ވޭނާ ހިތާމަ. އަބަދުގެ އަބަދަށް. ކިހިނެއް އަހަރެން އޭނަ މާފް ދޭނީ؟ ދަރިފުޅާ، ކޮންތާކަށް ތި ދަނީ؟ އޮފީހަށް މި ދަނީ. ކޮބާ ސައިކަލް؟ ސައިކަލް ހަލާކުވެފަ. އަރާ ސައިކަލް ފަހަތަށް، ބައްޕަ ގެންގޮސްދީ. ދަރިފުޅު ދެކެ ބައްޕަޔާ މަންމަ ހަމަ ކުރިއެކޭ އެއްގޮތަށް މިހާރުވެސް ލޯބިވާނެ ކަމަށް ދަރިފުޅަށް އެކަން އިޙްސާސް ކުރެވޭނެހެން ހީވޭ. ދަރިފުޅު ހިތްހަމަނުޖެހޭ ކަހަލަ އެއްވެސް އެއްޗެއް ބައްޕައަށް ބުނެވިފައި ކަމަށް ވަންޏާ، އެކަމަށް ބައްޕަ މާފަށް އެދެން. އަހަރެން މިއަދު އުފާކުރަން އަހަންނަށް ތިކަހަލަ މައިންބަފައިން ލިބުނީތީ. އަހަރެން މިއަދު މި މަސައްކަތް ކުރަނީ އަހަރެން އަމިއްލަ ފައިމައްޗަށް ތެދުވެވޭތޯ. އަހަންނަށް ކާމިޔާބު ވެއްޖިއްޔާ، އަދި ކާމިޔާބު ނުވިޔަސް އަހަރެން ބައްޕަމެން ކައިރިއަށް ދާނަން. އަހަރެން މި ކުރާ މަސައްކަތުގަ ބައްޕަ އަހަންނަށް ހިތްވަރުދީ. ބައްޕަގެ ހެޔޮދުޢާ އަބަދުވެސް ދަރިފުޅާ އެކުގަ ވާނީ. ގޯސް މަގަކުން ނުހިނގާތި. ދަރިފުޅު ދިޔައިއްސުރެ މަންމަވެސް ހުންނަނީ ނުލާހިކު ބޮޑަށް ދެރަވެފަ. ދަރިފުޅަށް ހަމަ ރަނގަޅަށް އެނގޭނެ އެކަން ހަމަ. ކަމަކަށް ބޭނުންވެއްޖެ ދަރިފުޅު ބައްޕަ ކައިރި ބުނައްޗޭ އިނގޭ. ބައްޕަ ދެން ދަނީ އިނގޭ. ރޯޒީ، ހާދަ ބޮޑު ފިކުރެއްގަ އިންހެން ތިއިނީ. މި ދެން ގޭތެރެ ފަޅުކަމުން ދެން މިތާ އިނދެލީ. ކޮންތާން ތިއައީ؟ ކާހަން ހުން ދަސްވެގެން ދޯ ތިހެން ތި އަހަނީ. އެއްކެ ދިމާލަށް ގޮއްސަ މި ލާރިކޮޅު ކަންތަކަށް. މިއަދު ހަވީރު މޫސަޔާވެސް ދިމާވި. ކޮންތާ؟ ކިހިނެއް އޭނަ ހުރީ؟ ރަނގަޅެއް ނޫން. ސައިކަލްގަނޑުވެސް ހުރީ ހަލާކުވެފަ. މީހާވެސް މުޅިން ބަދަލުވެފަ. ހީވަނީ މުޅިން އެހެން މީހެއްހެން މިހާރު. ދެން ނުބުނަންތަ މިގެއަށް އަންނާށެކޭ؟ ބުނިން. ސޮރު ކީކޭ ބުނީ؟ އަމިއްލަ ފައިމައްޗަށް ނުތެދުވެއްޖިއްޔާ އަންނާނަމޯ. އަހަރެން ދެން ކީކޭ ބުނާނީ؟ އަހަރެން ބުނިން މަންމަ ނުލާހިކު ބޮޑަށް ދެރަވޭ ދަރިފުޅު ދިޔައަސް ފެށީ. ކަމެއް ބޭނުންވެއްޖެ ބުނާށޭވެސް ބުނިން. އޭނައަކަށް ލާރި ނުދެންތަ؟ ނުބުނޭ، ނުބުނަންޏަކާ ނުދެވޭނެ. އިންނަ ތަނެއްވެސް ނުބުނޭ. އާ، ނުބުނޭ. އަޅެ ސައީދު އަންނާނެ ނަމަ ކިހާ ރަނގަޅު. ސޮރުގެ ވިޔާނުދާ ކަމުން ކަންނޭނގެ މިހާރު ސައީދުވެސް އޭނައާއެކު ނޫންހެން މަށަށް ހީވަނީ އުޅެނީކީ. އިރާދަކުރެއްވިއްޔާ އަދި އަހަރުންގެ މޫސަޔަށް ވެސް ރަނގަޅު ވިސްނުމެއް ދެއްވާނެ. ކޮބާ، ކާން ދާންވީ؟ އާ، ހިނގާ. ކާހިތެއް ވެސް ނުވޭ. ފައުޒިޔާ ދެން މާބޮޑަށް ތިކަމާ ފިކުރު ކުރާތީ ތި ހިތިވަނީ. ދެން އެހާ ބޮޑަށް ފިކުރު ނުކޮށްބަލަ. އަހަރުމެންނަށް ވެސް ކަންތައް ކުރެވުނު ގޮތުން ކަންނޭނގެ މިހެން މި ދިމާވީ. އެކަމަކު އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް އެސޮރު އަންނާނެ އަހަރެން ކައިރި. އަހަރެންގެ ހިތް ބުނަނީ ހަމަ އެހެން. ހިނގާ ދަމާ. ކޮން ދަތުރެއް ސައީދު؟ އާދެ، އާދެ. އޮފީހަށް ގޮއްސަތަ ތިއޮތީ؟ އާ، ދިޔަ. އެހެންތަ؟ ސައީދު ހުޅުލޭގަ ދޯ އުޅެނީ މިއަދު. އާ، މަ ހަމަ ދިޔަގޮތަށް ސޮއިކޮށްލާ ހުޅުލެ ރޭ. މަރެސް ތަންކޮޅެއް ލަހުންނޭ މިއަދު ދެވުނީ. މޫސަ ކޮބާ ހާލު ކިހިނެއް؟ ކިހިނެއް ވާނީ ސައީދު؟ ތިން އަހަރުވެސް އިނގޭނު އަހަރެންގެ ހާލު ހުރީ ކިހިނެއްކަން. މިހާރު ނާޒިމާ ކޮބާތަ؟ ނޭނގެ ނާޒިމާ ވީތަނެއް. އަނބިމީހާ ވާތަން ނޭނގޭތަ؟ އޭނަ ބޭރަށް ދަނީ އަހަރެން ކައިރި ބުނެފައެއް ނޫން. އަހަރެން އޮފީހުން ގެއަށް އައިސް ވަންނައިރުގަ ނޫޅޭނެ ގެޔަކު. އަހަންނަކަށް ނޭނގެ މިހާރު އަހަރެން ހަދާނެ ގޮތެއް ވެސް. ގެއަކަށް ކައްކަނީކީ ނޫން. އަހަންނަށް ވެސް އޭނަ އުޅޭތަން ނޭނގޭތީ މިޖެހެނީ ހޮޓަލުން ކައިގެން އުޅެން. މޫސަ ރުޅި ނަންނަންޏާ އަހަރެން ވާހަކައެއް ބުނެފާނަން. މަށަށް ފެންނަނީ މޫސަ މަންމަމެން ކައިރިއަށް ދާން. ގޮސް އެމީހުން ކައިރި މާފަށް އެދެން. އިއްޔެވެސް މޫސަ މަންމަ މަށަށް ފޯނުކޮށް ވަރަށް ރޮއެ ރޮއެ މޫސަގެ ވާހަކަ ދެއްކި. މަންމަ މޫސަ އުޅެނީ ކޮންތާކުތޯ އޮޅުން ފިލި. މަށަށް ހީވަނީ ކޮންމެސް ބައެއްގެ ފުށުން މަންމައަށް އެނގުނީހެން މޫސަ އުޅޭ ހާލު. މޫސަ ބުނަންތަ ވާހަކައެއް؟ މޫސަ އެމީހުން ހިތުގަ ޖައްސާ ތިހެން އުޅުން ރަނގަޅެއް ނުވާނެ. މަށަށް ފެންނަނީ އެތަނަށް ގޮސް އެމީހުން ކައިރި މާފަށް އެދެން. ދާން ބޭނުން ސައީދު. އެކަމަކު ކީއްކުރާނީ؟ މި ނާޒިމާއަކާ ހުރެ އަހަންނަށް އެމީހުންނާ ދޭތެރޭ ކަންތައް ކުރެވުނު ގޮތުން މިހާރު ލަދު ހީވޭ. ތީ އަޖައިބެއް. އެ މޫސަގެ މަންމަޔާ ބައްޕައެއްނު. ދެން ކީއްވެ ނުދާންވީ؟ ކީކޭ ކިޔާފަ އަހަރެން ދާނީ ސައީދު؟ އެމީހުންގަނޑުގެ ގޮތުގަ ނިއުމާވެސް ވަރިކުރީ. ނިއުމާ ވަރިކޮށްފަ އަނެއްކާ ނާޒިމާ އެގެޔަށް ގެނައީ. އެވެސް އެމީހުންގަނޑު ގަބޫލު. ނާޒިމާ ކަންތައްތައް ކުރި ގޮތުން ވެސް އަހަންނަށް ރުޅިއާދެވުނީ މަންމަ ދެކެ. އެންމެ ފަހުން އެތަނުން ނިކުމެގެން މަންމަޔާ ދެބަސް ހަދާފަ ބައްޕަގެ ބަސް ނާހާ އަހަރެން ނިކުމެގެން އައިސް މިތާނގަ މި އުޅެނީ. އަހަންނަކަށް ނޭނގެ މިހާރު ހަދާނެ ގޮތެއް އެއްގޮތަކަސް. ނާޒިމާ ބަލާލައިގެނެއް ނޫން ޚަރަދު ކުރަނީކީ. މިތާނގެ ކުލި ދައްކާނެ ގޮތަކާ ދޭތެރޭ އަހަރެން މިހާރު މިހުންނަނީ ނުލާހިކު ފިކުރު ބޮޑުވެފަ. ފެނަށްވެސް ލާރި ދީގެން ނޫނީ ނޫޅެވޭނެކަން ސައީދަށް އެނގޭ. ކަރަންޓަށްވެސް އަނެއްކާ އަނެއް ޚަރަދެއް. ދެން ސައީދު ބުނެބަ އަހަރެން ކިހިނެއް ހަދާނީ މިހާރު؟ އަހަރެން ގޮތް ހުސްވެއްޖެ މިހާރު. މަށަށް ފެންނަނީ އަލުން އެމީހުން ކައިރިއަށް ގޮސް މާފަށް އެދެން. ހަމަ ޔަގީނުންވެސް އެމީހުން މާފު ކުރާނެ މޫސޭ. އޭ ސައީދު، ނިއުމާ ކައިރިއަށް ދިޔަންތަ؟ ދިޔަ. ކިހިނެއް ނިއުމާގެ ހާލު؟ އަހަރެންގެ ވާހަކަ ދައްކާތަ؟ މޫސަގެ ވާހަކަ އަހަރެން ކައިރި ނުދައްކާ. މިހާރު ވަނީ ވިހަންވެސް ކައިރިވެފައެއްނު. މޫސާ، އަހަރެން ދެން މިވަގުތު ގޮސްލީ އިނގޭ. މާދަމާ އޮފީހުން ދިމާވާނަން ދޯ. މާބޮޑު ކައިފިންތަ؟ ނުކަމޭ އަދި. ކިހިނެއް ކާނީ؟ ހިނގާ ދާން ކާން ދާން. މަވެސް މިހިރީ ނުކައި. ތި ރަނގަޅު ޚިޔާލެއް. އަދި ބުނަން، މާދަމާ އޮފީހަށް ދާއިރު ދާނެ ތުނބުޅި ބާލާ އިނގޭ. ކޮބާ، ނިއުމާ ކިހިނެއްތަ؟ ރަނގަޅޭ. ކޮބާ ކޮންދުވަހު ވިހަނީ؟ މިހާރު ވަރަށް ކައިރިވެއްޖެ. ސައީދު ހާދަ ނުފެނޭ. އާދެ އިށީންނަ. ކަމަކުތަ ތިއައީ؟ އާ، ކުޑަ ކަމަކު މޭ. މި ބޭހެއް ހޯދަން. ބޭހެއް ހޯދަންޏާ ދާނީ ބޭސް ފިހާރައަކަށްނު. ބޭސް ފިހާރައަކުން ހިއެއްނުވޭ މި ބައްޔަށް ބޭހެއް ލިބޭނެހެން. ދެން ކޮންތާކު؟ މި ބައްޔަށް ފަރުވާއެއް ދެވޭނީ ހަމައެކަނި ނިއުމާއަށް. ދެން ސަމާސާ ނުކޮށް ބުނެބަލަ. މީ އަހަރެން ބުނި އެއްޗެއް ނޫން. މީ ފިރިސޮރު ބުނި އެއްޗެއް. ފިރިސޮރެއް؟ އަހަރެންގެ ފިރިއެއް ނުހުންނާނެ. މި ބުނީ މޫސަ. އަހަރެން ދަންނަ މޫސައެއްވެސް ނުހުންނާނެ. އައްދެ ރުޅިއައީތަ؟ ނިއުމާ އެނގޭތަ؟ މޫސަ ހުރީ ވަރަށް ދެރަވެފަ. ހުއްޓާލާ. އަހަރެން ތި ވާހަކަތައް އަޑުއަހާކަށް ބޭނުމެއް ނޫން. އަހަރެން މިތާނގަ މިއިންނަނީ އަހަރެންގެ އަމިއްލަ މައްސަލަތައް ހައްލުކުރާކަށެއް ނޫން. މިތަނުން ސައީދު ބޭނުންވާ ކަމެއް ވެއްޖެ އަހަރެން ކޮށްދީފާނަން. އެކަމަކު ތިކަމެއް އަހަންނަކަށް ނުވާނެ. ދެން މާފުކޮށްފަ އަލުން. ބުނެފީމެއްނު ތި ވާހަކަތައް އަޑުއަހާކަށް ބޭނުމެއް ނެތޭ. ސައީދު ނޫން އެހެން މީހަކު ތި މަގާމުގަ ހުރިނަމަ ފިހާރައިން ވެސް ނެރެލާފީމުސް. އޭނަ ކައިރީގަ ބުނޭ ބޭނުންހާ ގޮތެއް ނެހެދޭނެ. އެއްފަހަރު ގޮތެއް ހެދޭނެ. އޭނަ ކައިރީ ބުނޭ އަހަރެން ބުންޏޭ ވަގުތު ފާއިތުވެއްޖޭ. ނިއުމާ، ބުނަންތަ؟ އަހަރެން ދެކެ ރުޅި ނާދޭ. މޫސަ އަހަރެން ކައިރި ވަރަށް ދެރަވެފަ ނިއުމާ ކައިރިއަށް ގޮސްދިނުމަށް އެދުނީމަ އަހަރެން މިއައީ. ދެން އަހަންނަށް އެނގޭ ނިއުމާ ހިތްހަމަ ނުޖެހޭނެކަން ވެސް. އަހަރެން ސައީދު ދެކެ ރުޅިއެއް ނާދޭ. އެކަމަކު ސައީދުވެސް ތި މައްސަލާގަ އަހަރެން ކައިރިއަށް އަންނާކަށް އަހަރެން ހިތްހަމައެއް ނުޖެހޭ. އަހަންނަށް ރަނގަޅީ ސައީދު ތި މައްސަލަގަނޑު އަހަރެން ކައިރިއަށް ނައިއްޔާ. ދެން ތި ވާހަކައެއް ނޫނޭ. ވިހަން ތިޔަ ކައިރިން ދެކި ކުރަން ވަޒީފާއަކަށް ވަނީ. ގޭގަ ބޯގޮއްވަން އިނުމަށްވުރެ ރަނގަޅެއްނު ކޮންމެސް ކަމެއް ކޮށްލިއްޔާ. ދެން އެހެންވެ މިހާރު ދަނީ އިނގޭ. އެކަމް ދެން ކަމެއް ޖެހިއްޖެ ގުޅާލައްޗޭ. ދެން ފަހުންނެއްނު. ފަހުން ގުޅާނެ އިނގޭ. މިރޭ ހާދަ އަވަހަކަށް އައީ. ނާޒިމާ ހާދަ އަވަހަކަށް އައި ދޯ. އަހަރެން މިއުޅެނީ ވަރަށް ބޮޑު ކަމެއް ޖެހިގެންނޭ. މަންމަ އަނެއްކާވެސް ވަރަށް ބޮޑަށް ބަލިވެގެން އިންޑިއާއަށް ދާން ވެގެން އުޅޭތީ. މިފަހަރު އަހަރެންވެސް އެބަޖެހޭ ދާން މަންމައާއެކު. އަހަންނަށް އެންމެ ރަނގަޅު ދިޔަސް. އެންމެ ރަނގަޅޭ ބުނީމަ ނިމުނީތަ؟ ކޮބާ ލާރި؟ ކިހާ ދެރަކަމެއް ނާޒިމާ. ކިރިޔާ ބައްޔެއް ވާއިރަށް އިންޑިއާއަށްތަ ދާންވީ؟ މިތާނގަ ޑޮކްޓަރުން ނެތީތަ؟ ބަލަ މީހުން އިންޑިއާއަށް ވެސް ދޭ. އަދި އެހެން ތަންތަނަށް ވެސް ދޭ ބޭހަށް. އެކަމަކު އެއީ މިތަނުން ވާވަރު ނުވީމަ. އަހަންނަކަށް މިވީހާ ދުވަހަކު ނޭނގެ ނާޒިމާ މަންމައަށް ވެގެން ތިއުޅެނީ ކިހިނެއް ކަމެއް ވެސް. ބަލިވެގެން، ބަލިވެގެން އަބަދުވެސް ފައިސާ. ކަލޭމެންނަށް ޚަރަދުކޮށްކޮށް އަހަރެން މިއަދު ފަގީރަކަށް ވެއްޖެ. ކަލަ ގޮވަނީތަ؟ ފައިސާ ނެތިއްޔާ ބުނޭ ނެތޭ. އަހަރެން މޫސައާ އިނީވެސް ވަކި ކަމެއް ވެގެންނޭ. މޫސަ އަތުގަ ނެތިއްޔާ އެންމެ ރަނގަޅެއްނު މީހެއްގެ އަތުން ނަގާފަވެސް ދޭން. ކިހާ ދެރަ ކަމެއް. އަދިވެސް މީހުން އަތުން ފައިސާ ނަގާ ނާޒިމާ އިންޑިއާ ފޮނުވައިދޭން. މަގޭ ހާލަތަކާ ދޭތެރޭ ނާޒިމާ އެގޮތެއްވެސް ބޭނުމެއް ނޫން ވިސްނާލާކަށެއް. ތިގޮތަށް ފައިސާ ނަގާ ނަގާ އަހަރެންގެ އެކުވެރިންގެ ކުރިމައްޗަށް މިހާރު އަހަރެން ދާން ލަދުގަނޭ. އަހަރެން ހިތަށް އަރާ މިވެސް މީ އަންހެނުން ބާއޭ. ގޭގެ ހުރިހާ ކަމެއް މި ކުރަންޖެހެނީ އަހަރެން. އަމިއްލަ އަތުން އެއްޗިހި ދޮވެގެން، އަމިއްލަ އަތުން އިސްތިރިކޮށްގެން، ނުވިތާކަށް އަމިއްލަ ކައްކައިގެން ކައިގެން މި އުޅެންޖެހެނީ. ތިމާއަށް ވެސް ކާން މި ދޭންޖެހެނީ އަހަރެން ކައްކާފަ. ކޮންމެ އެއްޗެއް ކިޔާނެ ކެނޑެ. ފައިސާ ނެތިއްޔާ މި ޒަމާނަކު ނޫޅެވޭނެ. އަހަރެން މި ދަނީ ދާން. އަހަންނަށް ރަނގަޅީ މޫސަ މިހާރުވެސް އަހަރެން އަވަހަށް ވަރިކުރިޔާ. އޭރު އެ ނިމުނީނު. ވަރިކުރަން ނުކެރޭނެ ކަމަށްތަ ނާޒިމާއަށް ހީކުރަނީ؟ އަވަހަށް ދުއްވައިގަނެ ކޮންމެސް މީހެއްގެ ފިރިހެން ފަހަތުން އާއިލާ ހަލާކުކޮށްލަން. މަންމަޔާ ނާޒިމާއަށް ދަސްވެފައި ގޮތަކީ ތިއީނު. ތިނޫން ގޮތަކަށް އުޅެވޭތޯ ވިސްނާބަލަ. ނޫޅެވޭނެ. ނޭނގޭނެ އުޅޭކަށެއް. އަބަދުވެސް ފައިސާ، ފައިސާ، ފައިސާ ފަހަތުން. އެނޫން އެއްޗެއް އޮވޭތަ؟ އަހަރެން ހިތަށް އަރާ އަހަރެން މަންމަގެ ބަސް އަހައި މިއަދު ހުރެވުނު ނަމައޭ. ތިރި ވަރިކޮށްފަ ދޭ ދާން. ކޮން ސަކަރާތެއް ޖަހަންވެގެންތަ ތިއުޅެނީ؟ ކިހިނެއް އުޅޭނެ ހިތާތަ ތިއުޅެނީ؟ އަހަރެން އެހާ ލޯބިން ގެންގުޅުނީމަ ތިއީތަ ހަދަންވީ ގޮތަކީ؟ މިހާރު ކިތައް މީހުންގެ ގައިގަ ތި ކޮޅުފައިން ޖެހުނީ؟ އަހަރެން ގަބޫލެއް ނޫން ދެން މީހަކާ އިންނާކަށް. އަދިވެސް ލަހެއް ނުވޭ. މަށަށް ފެންނަނީ ކައިވެނި ރުޖޫޢަކޮށް. ހީކުރަނީ ނުކެރޭނެ ކަމަށް. ނިޔުމާ މިހާރު ތީ އަހަރެންގެ އަނތްބެއް. ނިޔުމާ މިހާރު ތީ އަހަރެންގެ އަނތްބެއް. ދަރިފުޅު ދެކެ ބައްޕަޔާ މަންމަ ހަމަ ކުރީކޭ އެއްގޮތަށް މިހާރުވެސް ލޯބިވާނެ ކަމަށް ދަރިފުޅަށް އިޙްސާސް ކުރެވޭނެ. ދަރިފުޅާ، ކީއްވެ މިގެއަށް ނައިސް އެހާ ގިނަ ދުވަސް ކުރީ؟ މަންމަ އެހެން ކަންތައް ކުރީ ދަރިފުޅަށް ރަނގަޅަކަށް، ދަރިފުޅަށް އެއްޗެއް ވިސްނޭތޯ. މަންމާ، އަހަންނަކީ މިއަދު މަންމަމެންގެ ކުށްވެރިޔާ. އަހަރެން ކުރި ކުށުގެ ސަޒާ އަހަންނަށް މިއަދު ލިބިއްޖެ. އަހަރެން ގަބޫލުކުރަން އަހަންނަށް މި އުޅެވުނީކީ ރަނގަޅަކަށް ނޫންކަން. އަހަންނަށް މާފުކުރޭ މަންމާ. ނާޒިމާވެސް އަހަންނާ ދޭތެރޭ ކަންތައް ކުރީ ރަނގަޅަކަށް ނޫން. ކިހިނެއްތަ ވީ ނާޒިމާ؟ އޭނަ އެދުމުގެ މަތިން އަހަރެން އޭނަ މިނިވަން ކޮށްފިން. މަންމަ ހީކުރަން ދަރިފުޅު ތިކަންތައް ތިކުރީވެސް ރަނގަޅަށް ވިސްނާފަ ކަމަށް. މަންމާ، އަހަރެން ވަރަށް ބޮޑަށް ވަރުބަލި ވެއްޖެ. މަންމާ، އަހަރެން ކިހިނެއް ހަދާނީ؟ އިރާދަކުރެއްވިއްޔާ ހުރިހާ ކަމެއް ރަނގަޅުވާނެ. އަހަރުމެން އަބަދުވެސް ތިބޭނީ ދަރިފުޅާއެކީ. އަހަރެން ދާންތަ ކޮޓަރިއަށް؟ އަހަރެން ޖައްސާލަން ބޭނުން. އަވަހަށް ދޭ އޮށޯވެލަން. ދިރުން. އެކަނިތަ؟ ދޭބަލަ މަންމަ ގޮވައިގެން އިށީންނަން. ދޮންތަ އަންނާނެ ކޮންމެސް އެއްޗެއް ހިފައިގެން. ދެން މިހާރަކު ނޫން. ދެން ކޮންމެސް އެއްޗެއް އެކަމު ކޮންމެސް އެއްޗެއް ބޯން ވާނެ، އަންނާނެ ހިފައިގެން. މަންމަ އިށީން. ހިނގާ މަ ދަރިފުޅު ގެ. މަންމަ ހާދަ ދުވަހެއް ކޮށްލާ މިގެ ތީ ކޮން ދަތުރެއް؟ ކިހިނެއްތަ ހާލު؟ ރަނގަޅު. މަންމަ ކިހިނެއް؟ މަންމަ އަހަރެން ކުރި ސުވާލަކަށް ޖަވާބެއް ނުދެމެއްނު. މަންމަ ބުނި ކަމެއް ވިޔަސް އަހަރެން ކޮށްދޭނަން. ދަރިފުޅު މަންމައާއެކީ އުޅެން މަންމަމެން ގެއަށް ދާންވީ. ކީކޭ؟ އާ، މަންމަ މިއައީ ދަރިފުޅު ބަލާ. މަންމަ އަހަރެން ބަލާއައުމުގެ ކުރިން އެންމެ ފަހަރަކުވެސް އަހަންނާ ދޭތެރޭ ވިސްނާލިންތަ؟ އަހަރެން ކުރި ހިތާމަޔާ، އަހަރެން އުފުލި ވޭނާ، މަންމަގެ ދަރިފުޅު އަހަންނަށް ކުރި އަނިޔާ މަންމަ އިހުސާސްވާ ނަމަ، މަންމަ އަހަރެން ބަލައެއް ނާންނާނެ. ކޮންމެ މީހަކީވެސް ބަދަލުވެދާނެ މީހެއް. މަންމަ އޭނަ ދެކެ ވީ ލޯބީގެ ބަދަލުގަ އޭނަ މަންމައަށް ދިނީ ކޯއްޗެއް؟ މަންމަ އޭނައަށް ދިން ކިރުގެ އަގު އޭނައަށް ދެވޭނެބާ؟ މަންމަ އޭނަ ބަލާ ބޮޑުކުރި ކަމުގެ އަގު އޭނައަށް ދެވޭނެތަ؟ އޭނަ ވީ ލޯބީގަ އޭނަ ދިޔައީ. އެކަމަކު މިހާރު އޭނަ މުޅިން ބަދަލުވެއްޖެ. މިހާރު އެއީ މުޅިން އެހެން މީހެއް. އޭނަ ބޭނުންވަނީ ދަރިފުޅު. ހަމައެކަނި ދަރިފުޅު. އެހެން އެއްވެސް އެއްޗެއް ބޭނުމެއް ނޫން. މަންމާ، އަހަރެން ވަރަށް ކުޑައިރު އަހަރެން ވަނީ މަންމަގެ ލޯބި މަހުރޫމްވެފަ. އަހަންނަށް މަންމަގެވެސް ބައްޕަގެ ލޯބި ދިނީވެސް ދޮންތަ. އަހަރެން ދޮންތަ ދޫކޮށްފަ އެއްވެސް ތާކަށް ނުދާނަން. މައެއްގެ ހިތުގަ އަޅާ ވޭނާ އިހުސާސްތަކެއް އަހަންނަކަށް ނޭނގޭނެ. މާގިނަ ދުވަހެއް ނުވެ އެކަންވެސް އެނގިދާނެ. ތަޖުރިބާ ކުރާ ކޮންމެ ކަމަކުން އަހަންނަށް މި ލިބެނީ ހިތިކަން. ދަރިފުޅާ، މަންމަ އާދޭސް ކުރަން. ހިނގާ މަންމައާއެކީ. މަންމާ، އަހަންނަށް މާފް ކުރޭ. މަންމަގެ ދަރިފުޅު އަހަންނަށް ދިން އަނިޔާ ވީ މަންމައަކަށް އިހުސާސެއް ނުކުރެވޭނެ. އަހަރެން އިރާދަކުރެއްވިއްޔާ މަންމަގެ ތި ދަރިފުޅު މަތިން ހަނދާން ނައްތާލެވޭތޯ މަސައްކަތް ކުރާނަން. އިރާދަކުރެއްވިއްޔާ އަހަރެންގެ ބަނޑުގަ މިވާ ދަރިފުޅު އޭނަގެ ބައްޕަ ހެން ވިޔަކަ ނުދޭނަން. މަންމަ ގޮވައިގެން ސައިބޯން. ސައިބޯން. ދެން ސައެއް ނުބޯން. ދަނީ އިނގޭ. ކޮންއިރަކު އައީ؟ އިރުކޮޅެއް ވެއްޖެ އައިތާ. ހާލު ކިހިނެއްތަ؟ ރަނގަޅު ދެން، ގޯހެއްނު. މޫސަގެ ހަބަރެއް ނުވޭ؟ އަހަންނަށް ރަނގަޅީވެސް އޭނަގެ ހަބަރު ނުވިއްޔާ. މިހާރަކު އަހަރެން ބޭނުމެއް ނުވޭ އޭނައަކީ ދުނިޔޭގަ ހުރި މީހެއްތޯ ވެސް ބަލާކަށެއް. މޫސަ މަންމަގެ ހަބަރެއް ނުވޭތަ؟ ގޮޔާ އަހަރެން ބަލާ. އަހަރެން ވަރަށް ދެރަވޭ މަންމަ ހިތުގަ ޖައްސާފަ ފޮނުވާލަން ޖެހުނީމަވެސް. އެކަމަކު އަހަންނަށް އެނޫން ގޮތެއް ނެތީމަ އެހެން ހެދީވެސް. އަހަރެން ބޭނުމެއް ނުވޭ މޫސަގެ ހިޔަނި އެޅޭ ހިސާބަކަށްވެސް ދާކަށް. މޫސަ އަތުވެއްޖެ ކިހިނެއް ހަދާނީ؟ މަށަށް ޔަގީން ނިއުމާ ދާނެކަން. ތީ ހަމަ ހީވާ ގޮތް. އަހަރެން އޭނަ ދެކެ ކިތަންމެ ލޯބިވިޔަސް އިރާދަކުރެއްވިއްޔާ ފަސްއެނބުރި ބަލައެއް ނުލާނަން. އޭނަ އަހަންނަށް ހަދާލިގޮތް އަދިވެސް އަހަރެން ހަނދާން އެބަހުރި. ދެންވެސް ހަމަ ވާނެ އެހެން. އާ، ދެން ތިއެއްވެސް އެނގިދާނެ. އުނޑި ހިނގާ ކާން ދާން. ހިނގާ ދާން. ނިއުމާ ކީކޭތަ ބުނީ؟ މަންމަ ގޮސްގެން ވެސް ނިއުމާ ނިއުމާގެ ގޮތެއް ދޫކޮށް ނުލި. އަހަރެން ހިތަށް އަރާ ކިހިނެއްބާއޭ މިހާރު ހަދާނީ އަހަރެން. އެހެންތާ ވާނެ ދޯ، އޭނަވެސް ހުންނާނެ އޭނާ ގޮތުގަތާ. އޭނަވެސް އެހެން ހުންނަން މަޖުބޫރު ކަންނޭނގެ މިއަދު. އަހަންނަށްވެސް އޭނާ ދޭތެރޭ ކަންތައް ކުރެވުނީ ރަނގަޅަކަށް ނޫން. އަހަރެން ގޮތެއް އޭނައާ ދޭތެރޭ ހިތްބުރައެއް ނުކުރަން މިހާރަކު. ކޮންމެ ހާލަތެއްގަ ވެސް އަހަރެން އަލުން ނިއުމާ ގުޅެން ބޭނުން. އެސް މިކަމުގަ ސައީދު އެހީތެރިކަމެއް ވެދޭންވީނު. މަންމަ ގޮސް އެވަރަށް އާދޭސް ކުރީމަ ބަދަލެއް ނައި މީހަކަށް އަދި އަހަރެން ގޮސް އާދޭސް ކުރީމަ ގޮތެއް ވާނެ ހީވޭތަ މޫސަ؟ ނުވާނެ. ދެން ތިކަމުގަ އެންމެ ރަނގަޅު ގޮތަކީ މޫސަ ގޮސް މޫސަ ބަދަލެއް އައިކަން އޭނަ އަންގަދޭންވީ. އޭރުން ކަންނޭނގެ ދެންވެސް ރަނގަޅު ގޮތެއް ވިޔަސް ވާނެ. އެކަމަ އަހަންނަށް މާފު ކުރާނެތަ؟ ތިއެއްވެސް އިނގޭނެ ގޮސް އޭނަ ގާތުން މާފަށް އެދުނީމޭނު. އަހަރެންގެ ދަރިފުޅަށްޓަކާ ވެސް އަހަރެން ނިއުމާ ކާރި އާދޭސް ކުރާނަން. ނިއުމާ ކަހަލަ ރަނގަޅު އަނބަކު ލިބުނީވެސް އަހަންނަށް އުޅެން ނޭނގުނީ ވިޔަ ދޯ. ދެންވެސް ތި ބޭކާރު ވަގުތުތައް ދުއްވާ ނުލާ. މަށަށް ފެންނަނީ އަވަހަށް ގޮސް އޭނަ ކައިރިން މާފަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މޫސަ. ނިއުމާ ގުޅޭތަ؟ އާ، ވަދޭ އެތެރެއަށް. ތި ހުރި ހިސާބުގަ މަޑުކުރޭ. ކޮއްކޯ، ތި ދެން ކޮން ކަމެއް؟ ތިހެން ކަންތައް ކުރާކަށް ނުވާނެއެއްނު. ނިކަން ވިސްނާލަބަލަ. ކޮން ވިސްނުމެއް ވިސްނާކަށް؟ އޭނަ އެންމެ ފަހަރަކު ގޮސް އަހަންނާ ދޭތެރޭ ވިސްނާލިތަ؟ އަހަރެން މިފަދަ ހާލެއްގަ ހުއްޓާ އޭނަ އަހަރެން ދޫކޮށްލާފަ ދިޔައީ ވިސްނާފަތަ؟ އަހަރެން ކުރި ހިތާމަޔާ އަހަރެން އުފުލި ވޭން އޭނަ ވިސްނޭނެތަ؟ މާބަނޑު އަންހެނެއްގެ ހިތުގަ ޖައްސާ ކުރި އަނިޔާ އޭނަ ހަނދާން ހުރިތޯ ސުވާލުކޮށްބަލަ. ނުހުންނާނެ. މާދަމާ ވެސް ރީތި ދޮން އަންހެނަކު ފެނިއްޖާ ފަހަތުން ދާނެ. ތިވައްތަރު ފިރިހެނެއް ނުވާނެ ދުވަހަކުވެސް ރަނގަޅެއް. ތިވާނީ ހަމަ ތިޔަ. ހީނުކުރައްޗޭ ކޮންމެ އަންހެނަކީ ފިނޑިއެކޭ. އަހަރެންގެ ރޫހަށް ދާންދެން ހަލާކުކޮށް، އަހަރެންގެ ޒަމީރު ކުދިކުދި ކޮށްލާ، އަހަރެންގެ ޖަޒުބާތުތަކުގެ އަގު ވައްޓާލި. ރެޔާ ދުވާލު އަހަންނަށް ކުރި އަނިޔާއަށް ކީ އެއްޗެއްސަކާ އެއްކޮށް އަހަރެންގެ ސިކުނޑި ހަލާކުވާވަރުވި. އަހަންނަށް ހުރިހާ އަނިޔާއެއް ކުރީ އަހަރެން މޫސައަށް ކީއްކޮށްގެން؟ އަހަރެންގެ ކޮން ކުށެއް އޮވެގެން؟ އަހަރެންގެ ސިފަ ހުތުރުވެގެން އަހަރެން ދޫކޮށްލާފަ ދިޔައީ. އަހަރެންގެ ސިފައަކަށް ބަދަލެއް ނާދޭ. މީ ހަމަ އެ ހުތުރު ސިފަ ހުރި ނިއުމާއޭ. އަހަރެން ކައިރީ ހިތްހަމަޖެހުން ނުލިބިގެން އަހަރެން ދޫކޮށްލާފަ ދިޔައީ. މިއަދު އަހަރެން ކައިރިން ކޮން ހިތްހަމަޖެހުމެއް ލިބޭނެތީ އަހަރެން ކައިރިއަށް ދިޔައީ؟ ދޮންތާ، އޭނަ ކައިރި ބުނާ އަހަރެން ގައިގަ އަތް ނުލާށޭ. ކޮއްކޯ، ތިކަހަލަ ވާހަކަ ނުދައްކަބަލަ. އޭނަ ކުރަން ކުށުގެ އަދަބު ލިބިގެންނޭ އޭނަ އެއައީ. ކޮއްކޮއާއެކީ އާ ހަޔާތެއް ފަށަން ވެގެންނޭ އޭނަ އެއައީ. އެހެން ނޫނަސް މި ދަރިފުޅަށް ބައްޕައެއްގެ ލޯބިވެސް ބޭނުންވާނެއްނު. ނިއުމާ އަހަރެން ގަބޫލުކުރޭ. އަހަންނަށް ނިއުމާ ދޭތެރޭ ކަންތައް ކުރެވުނީ ދުވަހަކުވެސް ފިރިހެނަކު އަންހެނަކާ ދޭތެރޭ ކަންތައް ނުކުރާހާ ނިކަމެތިކޮށްކަން. އެކަމަކު ޝަޒާ އަހަންނަށް މިއަދު ލިބިއްޖެ. އަދި ލިބެމުން މިދަނީ. އަހަރެން ބޭނުންވަނީ ކުރިއަށް އޮތްތާނގަ އަތް ނުލާށޭ. ނިއުމާއެކީގަ ރަނގަޅު ދިރިއުޅުމެއް އުޅެން. އެކަމަކު ނިއުމާ އަހަރެންގެ ސިފަ ދެކެން ބޭނުން ނޫން ކަމުގަ ވަނީ ނަމަ، އަދި އަހަރެންގެ އެހީތެރިކަން ބޭނުން ނޫން ކަމުގަ ވަނީ ނަމަ، އަހަރެން ވެސް މިތާ ހުންނާކަށް ބޭނުމެއް ނޫން. އެކަމަކު އަހަރެން އުއްމީދު ކުރަން ދަރިފުޅުގެ ބައްޕައަށްޓަކާ ނަމަވެސް އަހަންނަށް މާފު ކުރާނެ ކަމަށް.